बंगाली वर्सेस मराठी। अभी मैं मेरे मराठी दोस्त को गाने के लिए बोलूंगा कुछ पुराने बंगाली गाने। पहला वाला गाना कॉफी हाउस ये वाला सुना है? कॉफी हाउस से अड्डा কফি হাউসের সেই আড্ডাটা যার নেই। नेक्स्ट गाना তোমাকে চাই তোমার নামের রোদ্দুরে আমি ডুবেছি সমুদ্রে জানি না যাব কদ্দুরে এখনো। ये तो मेरा फेवरेट गाना है बंगाली। তোমার নামের রোদ্দুরে আমি ডুবেছি সমুদ্রে। अभी नेक्स्ट गाना এ পো যদি না শেষ হয় তবে কেমন হতো তুমি বলো তো। পথ যদি না শেষ হয় তবে কেমন। नेक्स्ट ভোজো গৌরাঙ্গ কহো গৌরাঙ্গ ভজ গৌরাঙ্গ কহ গৌরাঙ্গ লহ গৌরাঙ্গের নাম রে। नेक्स्ट गाना ओ ये वाला तो मुझे पता है। আমি কলকাতা রসগোল্লা আমি কলকাতা রসগোল্ला। ऐसे वीडियोस के लिए हमको फॉलो करना मत भूलना। देखा होगा।